আসসালামু আলাইকুম। সকলরে শুরুতে অসংখ্য ধন্যবাদ জানাই। আজকে রান্নার লাগি একটা হান্ডি বওয়াইলাম চুলার মাঝে, দেখবা সবে কিতা রানমু, দেখতে থাকউক্কা। দিলাম হান্ডির মাঝে 3 তনে 4 চামচ সানফ্লাওয়ার তেল, তারপরে বিসমিল্লাহির রহমানির রহিম দিয়া দেই বয়েল করা 2 চামচ পিয়াইজ। এখন দিলাম 1 চামচ আদা রসুন বাটা, এখন দিমু আধা চামচ লবণ। বালা করি পিয়াইজটারে কষানির পর আইরাম মাংসরে বালা করি ধইয়া বয়েল করিয়া রাখছি, ঢাইলা দিমু মাংস। এই আমার কাপড়ও অই গেছে মেশিনর মাঝে। এখন কিতা করলাম, মাংস তো অ্যাড করছি, একটুক লাড়াচাড়া করিয়া কিতা অ্যাড করতাম অইবো, ডালচিনি, এলাচি, তেজপাতা। এখন কয়টুকরা ডালচিনি, তেজপাতা, এলাচি ধইয়া নেই, তারপরে অ্যাড করিয়া দিমু, ঢাইলা দিমু আর কি মাংসর মাঝে। আর একটু গুড়িয়া রাখি দিমু, মাংসটা কিছু কষানি অউক, অনেক পানি বারর মাংস তনে। তারপরে আইয়া কিছু পানি শুকাইবো, মশলা অ্যাড করমু। অবশ্যই মশলা দেখবায় তুমরা কিতা অ্যাড কররাম। আধা চামচ হলদির গুঁড়া, আধা চামচ জিরা গুঁড়া, আধা চামচ ধনিয়া গুঁড়া, আধা চামচ গুয়ামুরি বাখর, 1 চামচ মরচর গুঁড়া, 1 চামচ কারি পাউডার। এখন আস্তে আস্তে মশলা অ্যাড করি দিলাম। মশলা অ্যাড করিয়া একটু লাড়াচাড়া করিয়া আরবারও গুড়িয়া রাখি দিমু। আর কিছু কাটলো বিচি ধইয়া সুন্দর করিয়া ছুলাইয়া রাখছি। মশলা কিছু কষানি অইবো মাংসর সাথে, তারপরে আইয়া অ্যাড করি দিমু কাটলো বিচিগুলা। আসলে কাটলো বিচি রান্না করতে অনেক কষ্ট লাগে। এখারা ছুলাও, বাদে আরবার তারে চাছো, লাল বাদা ফালাও, ফালাইয়া তো তরকারি দেওয়া লাগে। কিতা করবা, বাচ্চা কাচ্চা খাইতা কইলে তো দেওয়া লাগে। আশা করি রঙ্গিলার পাশে আছো তুমরা, ভিডিওটা দেখবায়, লাইক দিয়া শেয়ার করবায়। যারা যারা অনেক মায়ার ভাই বইন অকল, নাতিন অসা রঙ্গিলার ভিডিও শেয়ার কররা, অসংখ্য ধন্যবাদ তুমরারে। অন্তর তনে অনেক দোয়া, অনেক ভালোবাসা সবার প্রতি রইল। এখন মাংস কষানি অইলো, কাটলো বিচি অ্যাড করলাম। কাটলো বিচি একটু লাড়াচাড়া করিয়া গুড়িয়া রাখি দিমু। কাটলো বিচি সিদ্ধ অইতে অনেক সময় লাগবো। তারপরে দিমু একটু ঝুল দিয়া কাটলো বিচিগুলা মাংসর সাথে আরবারও গুড়িয়া রাখি দিমু। যদি কারো বালা লাগে রাইন্দা খাইবায়, রঙ্গিলায় যেলা রাইনছি। সবাই তো কম বেশি অনেক সুন্দর সুন্দর তরকারি রান্ধো, অনেক বালা লাগে আসলে। রঙ্গিলায় যা ঘরো খাই তাও শেয়ার করি। আর নাস্তা এগুলা বেশি শেয়ার দিতাম পারি না, কারণ মেয়েরা বানায়, তে তারার গেছে আইয়া আর কই না যে ভিডিও বানাইতাম গিয়া, তারা তারা বানায় অনেক কিছু। আমি আমার রান্দা যেগুলা ওগুলা শেয়ার দিলাম। খুব সুন্দর একটা কালার অইছে। আর তারপরে কিতা করমু, আজকে বানাইমু মজার একটা খানি গিয়া। এখন কাটলো বিচি কষানি অইলো, দিয়া দিলাম শিরা পানি, বালা করি উতরাউক, আমি আমার কাম করি। চাইরটা চাউল ভিজাইমু, 2 কাপ চাউল ভিজাইমু, 1 কাপ বিরইন চাউল, 1 কাপ আলার চাউল, আতপ চাউল, আলার চাউল, যাই কও যে। লইমু কয় টুকরা ডালচিনি, এলাচি, তেজপাতা। আর যাইমু চইল্লা আর একটা রান্নায়। আশা করি তুমরার গেছে দুইওটাও বালা লাগবো। যদি বালা লাগে তুমরাও রাইন্দা খাইবায়। দয়াল আল্লাহ রে দয়াল, মুর্শিদ রে দয়াল, গুরু রে, দয়া করো আমারে। আমার চারদিকে আন্ধার, ও তুমি দয়ার আধার, ছাড়ো পথ ছাড়ো আমার। মাশাআল্লাহ, খুব সুন্দর একটা তরকারি অইছে। দেখো, কাটলো বিচি দিয়া, মাংস দিয়া, আলহামদুলিল্লাহ, খুব ভালা অইছে তরকারিটা, দেখতে কালার। এখন একটা হান্ডি বইলাম চুলার মাঝে, দিলাম 3 কাপ পানি হান্ডির মাঝে, আর ধইলাম চাউলগুলা, আস্তে আস্তে চাউল এড করমু। চাউল এড করিয়া ডাইলচিনি, এলাচি, তেজপাতা এড করমু। আজকে কি বানাইমু? ক্ষীরের পায়েস। তো ক্ষীরটা বানানির মাঝে দেখবায় তোমরা, প্রথমে আমি গুড় দিয়াও খালি করছি, এন্ডে দিয়া কিতা করছি, ক্রিম দিছি গিয়া। তোমরা দুইও লাখানও দেখাইছি আমি, আশা করি তোমরা বুঝবায়। কোনো সময় গুড় দেই, ক্রিম দেই না, আর কোনো সময় গুড়ে ক্রিমেও দেই গিয়া। এখন গুড়িয়া রাখিলিমু কিছু, এক চিমটি লবণ দিমু, দিয়া গুড়িয়া রাখি দিমু, ভালা করি উতরাক। তারপরে আইয়া গুড় এড করমু, একটু ঘি এড করমু। আমার মরণ আসিবে কখন কেউ তো জানে না, আমার মরণ আসিবে কখন কেউ তো জানে না। আমি মরে গেলে তোমরা আমায় ভুইলা যাইও না, মরে গেলে তোমরা আমায় ভুইলা যাইও না। আমার মরণ আসিবে কখন কেউ তো জানে না, আমার মরণ আসিবে কখন কেউ তো জানে না। এখন চাউলগুলা দেখলাম কিছু ফুটি গেছে, আস্তে আস্তে গুড়রে জাল দিয়া গুড়র পানি এড করলাম। দেখতায় পাররায় তোমরা, খুব সুন্দর গুড়র, মরচা গুড়র কালার। তো গুড়রে জাল দিলাম, দিয়া পানি ফুটাইন এড করছি। একটু লাড়াচাড়া করিয়া গুড়িয়া রাখমু, আরও কিছু চাউলগুলা নরম অইতে অইবো। আর তারপরে দিমু কুরচাইল নাইকল। আজকে আস্তা নাইকল নাই, ফ্রোজেন ছিল নাইকলগুলা, তো নাইকল এড করমু। এখন দিলাম কিতা, 1 চামচর মতো ঘি, ঘি দিয়া একটু লাড়াচাড়া করিয়া আস্তে আস্তে নাইকল এড করি দিমু। নারিকেল, আজকে ফ্রোজেন নারিকেল, কুরচা নারিকেল আছে, আস্তা নারিকেল নাই। আসলে আমার ভালা লাগে টুকরা টুকরা করিয়া নারিকেল যদি ক্ষীরো দিন, মজা লাগে। আর কিতা দিছি, fennel seed, fennel seed নায়, গুড়া দিছি। আসলে ফেনেল সিড যদি দেই, গ্রাউন্ড ফেনল। গুয়ামুরি বাখর যেনে, গুয়ামুরি বাখর যদি আস্তা দিই, কামড়ে কামড়ে পড়ে, সবাই ভালা পায় না। আমি কিতা করলাম, একটু বিলীন করিয়া এক চিমটি পাউডার দিলাইলাম গিয়া, গরান অইবো। খুব সুন্দর কালার অইছে মরচা গুড়র, হ্যাঁ, সুন্দর লাগে দেখলে গিয়া। এখন আস্তে আস্তে নারিকেল যেনে কুরচা নারিকেল আছে ফ্রিজারো, এড করি দিলাম। আর ভালা করিয়া উতরাইবো, চাউলরে ভাঙ্গিমু। দেখো তোমরা। তুমি রহমতে আলম, নবী নূরে মুজাসসাম, সাহাবারা আতর মাখে সেই নবীজির ঘাম, সাহাবারা আতর মাখে সেই নবীজির ঘাম। তুমি রহমতে আলম, নবী নূরে মুজাসসাম, সাহাবারা আতর মাখে সেই নবীজির ঘাম। চিনো মানুষ, চিনো তোমরা আমার নবীকে, চিনো মানুষ, চিনো তোমরা আমার নবীকে। দেখছো নি, অনেক সুন্দর অইছে। এখনো চাউল ভালা করি ভাঙ্গিছে না, আস্তে আস্তে ভাঙ্গিবো। থাকো তোমরা পাশে, ক্ষীর বানাইয়া খাইবায়। মাঝে মাঝে জানে কয় ক্ষীর বানাইয়া খাইতাম। আল্লাহু আল্লাহু, তুমি জাল্লে জালালুহু, শেষ করা তো যায় না গেয়ে তোমার গুণগান। আল্লাহু আল্লাহু, তুমি জাল্লে জালালুহু, শেষ করা তো যায় না গেয়ে তোমার গুণগান। আলহামদুলিল্লাহ, আমার ক্ষীরটা অইয়া গেছে, দেখছো। ক্রিম দিবার আগে তুমরারে দেখাইরাম ক্ষীরর কালার কুন ধরনর। আর আমি ক্রিম দিবার আগে একটু ক্ষীর খাইমু, একটা হট্টার মাঝে, বউলর মাঝে লইছি একটু ক্ষীর, পরে ক্রিম দিলাইমু গিয়া। তাই দুইওটা তুমরার সাথে দেখাইছি, আনা ক্রিম দিবার আগেও, ক্রিম দিবার আগেও। যদি কারো ভালা লাগে, ক্রিম দিয়াও খাইতা পারবা, নাইলে এমনেও খাইতা পারবা। তা আজকে আমি দেখাইলাম পয়লা কিলা করি, তারপরে আমি একটা সিঙ্গল ক্রিম দিছি ঢাইল্লা। আসলে অনেক সুন্দর অইছে গিয়া ক্রিম, অনেক মজা লাগে। মাশাআল্লাহ, কইবা সকলে, আর বানাইয়া খাইবা। আনা ক্রিমেও খাইতা পারবা, ক্রিম দিয়াও খাইতা পারবা। দুইওটা দেখাইছি, পয়লা দেখাইলাম আনা ক্রিম দিয়া কিলা আছলো, তারপরে দেখাইলাম ক্রিম দিয়া কিলা আছলো। দেখবা, রঙ্গিলা লাগি দোয়া করবা, সবাই রঙ্গিলার পাশে থাকবা। আল্লাহ হাফেজ। আমি কিতা করছি, ক্রিম দিবার আগে একটা বউলো লইলিছি, থুড়া খাইলাই, তুমরার লগে শেয়ার দিরাম। আর ক্রিম তো দিলাইছি, এন্ডেদি তুমরারে দেখাইলাম, বউলো লইছি। আসসালামু আলাইকুম, আল্লাহ হাফেজ, সবাই ভালা থাকবা, দোয়া করবা, আমিও তুমরা সবার লাগি দোয়া করি।